พี่น้อง การจัดอันดับลูกทุ่งแห่งปีของไทยรัฐอวอร์ดประจำปี 2025 2025 เริ่มขึ้นแล้วอย่างดุเดือด พี่น้อง เขาเจ้าก็ให้ประชาชนพลเมืองนำเสนอศิลปินที่เจ้าของชื่นชอบเนาะ เข้ารอบแล้วสี่คนตอนเนี้ย ซึ่งคะแนนของสี่คนตอนนี้นะสูสีกันมากเลย แย่กันขึ้นแย่กันลงอยู่จังซี่ล่ะพี่น้องเอ๋ย มีแต่นักร้องดังๆ แล้วก็ฐานเสียงหลาย เอฟซีหลายพี่น้องเอ๋ย สี่คนข้อยสิเสนอชื่อสู่ฟัง คนที่หนึ่ง ไลอ้อน กาดบัณฑิต ไลอ้อน กาดบัณฑิต เจ้าของแชมป์ไมค์ปลดหนี้ 200 สมัย โอ้ย เสียงดีดี เอฟซีหลายหลาย ไปแสดงทางไหนมาได้ มาได้ว่าซั่น ล้นคอล้นแขน เอฟซีแตกโคกๆ หัวดังกุ้มกุ้มจิมจิม พี่น้องเอ๋ย แล้วก็เคยชนะเลิศเด้ เคยได้รับรางวัลคมชัดลึกอวอร์ด 2025 เนี่ย ปี 2025 เนี่ย เพิ่งได้รางวัลอันจากคมชัดลึก บัดนี้มาซิงของไทยรัฐ บัดนี้เนี่ย ลูกทุ่งหมอลำแห่งปีของไทยรัฐเนี่ย 2025 เหมือนกัน คนแรกคือไลอ้อน กาดบัณฑิตใช่ไหม คนที่สองเป็นลูกทุ่งหญิงที่กำลังมาแรงแซงทางโค้งในตอนนี้ดังดัง น้องต้นข้าวสุปิยา พี่น้องเอ๋ย เป็นแชมป์ 68 สมัยกับศึกชิงทุนดวลเพลง พี่น้องเอ๋ย 68 สมัยแล้ว ต้นข้าวสุปิยา เป็นคนจังหวัดกาญจนบุรี อายุ 12 ปีหนึ่ง พี่น้องเอ๋ย อันชีวิตลาวนี่มักร้องเพลง เนื่องจากว่าย่าลาวเป็นผู้มักร้องเพลง เห็นย่าร้องเพลงคาราโอเกะอยู่บ้าน ปะนะว่าก่อนนี่ย่าน่ะเป็นนักร้องอยู่นำร้านอาหาร บัดนี้มาร้องคาราโอเกะให้หลานเบิ่ง หลานเบิ่ง หลานก็เลยชอบ หลานก็เลยหัดร้องนำย่า พี่น้องเอ๋ย ย่าก็ผลักดันเต็มที่เด้ จนว่าได้เป็นนักร้องประจำโรงเรียนพุ้นน่ะ ครูเพิ่นก็สอนดีดี พ้อไปพ้อครูดีพร้อม พี่น้องเอ๋ย บัดนี้การไป ย่าก็สนับสนุนซื้อลำโพงให้ ไปเฮ็ดเปิดหมวกนำตลาดตะลี พี่น้อง พอได้รายได้มาจุนเจือครอบครัว เพราะว่าย่าน่ะเลี้ยงผู้เดียว พี่น้องเอ๋ย บัดนี้นี่ก็เลยมีความคิดอยากไปรายการศึกชิงทุนดวลเพลง พี่น้องเอ๋ย ศึกดวลเพลงชิงทุนนั่นละ จักชื่อเพิ่นว่าจั่งใดเต็มๆ นั่น ชนะต้อง 68 สมัย มีเอฟซีหลายหลาย บัดนี้เสียงลาวก็ดีดี บัดนี้พี่น้องเอ๋ย ไปแสดงทางใดว่าคนแตกโคกๆ หัวดำกุ้มกุ้มจิมจิมคือกัน พี่น้อง คนที่สาม ยูริ โตเกียวมิวสิก เต้าแก้ม เต้าแก้มริ พี่น้องเอ๋ย แก้มว่าซั่นเป็นตาหยิบเป็นตาหยอกดี อ้นต้นอ้นต้นดีให้ตั๊ว เฮ็ดตู้สู้ตู้สู้ดีให้ แก้มเพิ่นน่ะเป็นตาหยิกดีให้ แม่ๆ โตเกียวมิวสิก โอ้ย ชื่นชอบเป็นตาหน่าย มาแรกๆ บ่ใคร่ปาก บ่ใคร่เว้า เสน่ห์หลาย ก็ยังว่าคนบ่ใคร่เว้านี่เสน่ห์หลายเด้ ไปแสดงแต่ละเทื่อนี่ โอ้ย มาลัยลาวเปิดฤดูกาลหม่องหนึ่งนี่ 500,000 กว่าบาทพุ้น น้องยูริน่ะ บางอันคมชัดลึกนั่นลาวก็เข้าชิงคือกัน พี่น้องเอ๋ย รอบนี้แม่ๆ ทุ่มเต็มที่ รอบนี้รอบคมชัดลึกพลาดแล้ว รอบไทยรัฐแม่ๆ หวังว่ารอบนี้จะต้องดันยูริให้เต็มที่เลย ให้ยูริได้รางวัลลูกทุ่งหมอลำแห่งปีของไทยรัฐให้ได้ พะนะว่า เฮ้อ อีกคนสุดท้าย อีกคนสุดท้าย น้องอุ๋งอิ๋ง เพชรบ้านแพง พี่น้องเอ๋ย โอ้ย บ่ต้องเว้านี่ เอฟซีเพิ่นหลายหลาย มาลัยเปิดฤดูกาลนี่ อย่าสู่เว้าว่าล้านแตก ให้เว้าว่าสิได้จักล้านเท่านั้นล่ะ พี่น้องเอ๋ย ไปแสดงทางใดนี่ เขาเจ้าว่าซุมื้อนี่ หลายคนที่ไปดูสาวน้อยเพชรบ้านแพงเด้อ คนกลุ่มหนึ่งบอกว่าอยากไปดูน้องอุ๋งอิ๋ง อยากไปดูลิงน้อย อยากไปดูความน่ารักของน้องอุ๋งอิ๋ง พะนะว่าน่ะ แล้วลาวก็เสียงดี ลาวก็เป็นตาฮักนะนี่ แม่ๆ ก็สนับสนุนหลาย เอฟซีก็หลาย ก่อนคมชัดลึกนั่นก็ได้เข้าชิงคือกัน บัดนี้ไทยรัฐก็เข้าชิงคือกัน ก็มารอดูว่าตอนนี้สิเป็นจั่งใดกับการโหวตนี่ แต่ข้อยรู้สึกว่าโหวตฟรีบ่พี่น้อง เพราะว่าข้อยเข้าไปโหวตเทื่อหนึ่งก็บ่ได้เสียจักบาทเด้ล่ะ ของไทยรัฐเนี่ย หรือเป็นจั่งใด ข้อยก็ว่าข้อยกดโหวตถูกอยู่เด้ล่ะ เขาก็ถามว่าโหวตให้ใคร ข้อยก็กดไปบาทหนึ่งบ่ได้เสียจักบาท ก็ยังว่า ซุมเจ้าลองเข้าไปโหวตเบิ่งเด้อ ของไทยรัฐอวอร์ด พี่น้องเอ๋ย ลูกทุ่งหมอลำแห่งปี ว่าจั่งซี้ เสิร์ชเข้าไป มันสิมีหม่องให้เฮาได้กดเชียร์ดอก เฮาสิเชียร์ผู้ใดก็เชียร์เข้าไปพี่น้อง มีเข้ารอบอยู่สี่คนเด้อ น้องอุ๋งอิ๋ง น้องยูริ น้องต้นข้าว แล้วก็น้องไลอ้อน มาดูว่าของไทยรัฐปี 2025 ใครจะได้เป็นแชมป์ในปีนี้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ